ސްރީލަންކާގެ ޕީޕަލްސް ލިބަރޭޝަން ފްރަންޓުގެ އިޢުލާން ނުވަތަ ޕްލޮޓޭ ކިޔޭ ބާޣީ ޖަމާޢަތަކާ ގުޅިގެން، މި ލޮބުވެތި އަމާން ޖައްވު ހަލަބޮލިކަމާ، ހަމަނުޖެހުމާ އަޅުވެތިކަމުގެ ތެރެއަށް ވައްދާ، ދިވެހިންގެ ޞުލްޙަ މަސަލަސްކަން ނަގާލާ، ޢުދުވާނީ ހަމަލާއެއް ދިން 1988 ވަނަ އަހަރުގެ ނޮވެމްބަރު މަހުގެ 3 ވަނަ ދުވަހުގެ ވާހަކަ. މީލާދީ ސަނަތުން 1928 ބުރާސްފަތި ވިލޭރޭ ފަތިހު ހަތަރަކުން ހަޔަކަށް ބަނޑޭރިގޭ ބޭރު ގޭޓުގެ ހުޅަނގު ފަރާތުގަ ބަޑިފޯރިއަށް ހުންނެވީ ޕްރައިވެޓް ހުސެން އާދަމް، ކަނާތްފަރާތު އިރުގޭޓުގަ ހުންނެވީ ޕްރައިވެޓް އާދަމް މުޙައްމަދު. އެދުވަހުގެ ޑިއުޓީ ސަރުދާރަކީ ލާންސް ކޯޕްރަލް އަޙްމަދު ރިޒާ. ކާކު ބަޑިޖެހީ؟ ހުސޭނާ، ކާކު ބަޑިޖެހީ؟ ނޭނގެ، އެދިމާލުން އެއަޑެއް އެއައީ. މިތާ އެބައުޅޭ ސޯޓު ބުރިތަކެއްލާ އުޅޭ ބަޔަކު. ސަރުދާރު، ސޯޓު ބުރިތަކެއްލައިގެން އުޅޭ ބަޔަކު މިތާ އެބައުޅެޔޯ. ނަގާ ބަލަމުން ގެންދޭ. ހުސޭނާ، ކަލޭމެން އެއްވެސް ގެއްލުމެއް ވީތަ؟ ބަޔަކު އަރައިގަނެ ބަޑިޖަހަނީ. އަޅުގަނޑު މިދަނީ ހަމަލާ ދިނުމަށް. ހުސޭނާ، ހުސޭނާ، އާދޭ ދާން. ހިމޭންކަން ފޫއަޅުވާލި ބާރުގަދަ ބަޑީގެ އަޑުފައްގަނޑާއެކު، ޑިއުޓީ ސަރުދާރު ލާންސް ކޯޕްރަލް އަޙްމަދު ރިޒާ އެމަޖެންސީ ރަނގަބީލު އަޅާ، ނޭޝަނަލް ސެކިއުރިޓީ ސާވިސް ހެޑްކުއާޓާސް ސަމާލުކަމަށް ގެނައި. ސަރުދާރު، އަދިވެސް މަދަނި ނުލިބޭތަ؟ މިހާރު ގަވަރމަންޓް ސިގްނަލް ދާފި. މަދަނި ބަޑި އަދިވެސް ހުރޭ. ހުސޭނާ، އެތެރެ ވަދެ ބަލާ. ދުޝްމިނުން ހުއްޓުވާ، ސިފައިންނަށް ހަތިޔާރާއެކު ސިފައިންގެ ދިފާއީ މަޤާމްތަކަށް ނުކުންނާނެ ފުރުސަތު ހޯދާދެއްވި އެ ހިތްވަރުގަދަ ޒުވާނާ އެދުވަހު ވަނީ ދީނާ ޤައުމަށްޓަކާ ޖިހާދުކޮށް ޝަހީދުވެފަ. އެއީ ހާދާލު ކުޅުދުއްފުށީ ޝަހީދު ކޯޕްރަލް ހުސެން އާދަމް، ނަޞްރުގެ ދުވަހުގެ ފަޚުރުވެރި ބަޠަލް. މި އުދުވާނުގަ ދިވެހި ސިފައިން ބޭނުންކުރި އެންމެ މޮޅު އެއް އަސްކަރީ އުކުޅަކީ، ދުޝްމިނުންގެ ކަންކަން ހުރިނަންކަން ބެލުމަށް ސިފައިންގެ ބަޔަކު ޕެޓްރޯލް ކުރަން ބޭރަށް ނުކުތުން. ސިފައިންގެ މާ މަރުކަޒަށް ހަމަލާދެމުން ދަނިކޮށް، ސިފައިންގެ ތެރެއިން އަށް މީހަކު ނިކުތް. ތިޔަ ނުދަންނަވަނީ ޖަހަދާ ހުރި ބަޑީގެ ކުރިމައްޗަށް. މިއީ އިސްލާމް ދީނާ ދިވެހި ރައްޔިތުންގެ ހައްގުގަ އަހަރުމެން ވާ ޤުރުބާނީއެއް. ތިޔަ ހުރިހާ ކުދިން ކޮށްފައިވާ ހުވަޔާ އެއްގޮތަށް އެންމެ ފަހު މީހާޔާ ޖެހެންދެން ވެސް ސާބިތުކަންމަތީ ތިބެންޖެހޭ. ދީނާ ޤައުމަށްޓަކާ ފަސްނުޖެހި ޖިހާދު ކުރުމުގެ މަތިވެރި މިސާލު ދައްކަވަމުން، ބޭރަށް ނުކުތް ހިތްވަރުގަދަ ސިފައިންގެ ތެރެއިން ތިން މީހުން ޝަހީދުވި. އެ ފަހުލަވާނުން އެދިޔައީ ޤައުމަށްޓަކާ ޤުރުބާންވެ ޝަހީދުވިޔަސް ހެޔޮކަމަށް ދިވެހީންގެ ހައްގުގަ. ދިވެހި ސިފައިންގެ ހުރި ކެރޭކަން ފެނި ދުޝްމަނުން ހައިރާންވި. ދުޝްމަނުންނަށް ވިސްނުނީ ދިވެހި ސިފައިންނަކީ ބިރުކުޑަ ބައެއްކަމާ، ކޮންމެ ފަދަ ދަނޑިވަޅެއްގައިވެސް އެމީހުން ނުކުތުމަށް ޖެހިލުމެއް ނުވާނެކަން. މި ހަނގުރާމައިގެ މިހާ ހިސާބުން ދުޝްމަނުންނަށް ހަމަލާތައް ދޭންވީ ވަގުތާ ދިމާތައް ނޭނގި މުޅި އޮޕަރޭޝަން ބޮއްސުން ލައިގެން ދާން ފެށި. ރަހީނުކޮށްގެން ގެނައި ދިވެހިން ނިވާފަތްގަނޑެއްގެ ގޮތުގަ ދުޝްމަނުން ބޭނުންކުރި. އެދުވަހުގެ އިރުއޮއްސެމުން ދިޔައިރު، ސިފައިންގެ ހަމަލާތައް އިތުރަށް ވަރުގަދަވެ، ނާކާމިޔާބުވެ ބަލިވާނެކަން ދުޝްމަނުންނަށް ވިސްނުމުން އެމީހުން ފިލައިގެން ދާން ފެށި. 1988 ވަނަ އަހަރު ނޮވެމްބަރު މަހުގެ 4 ވަނަ ދުވަހު ހެނދުނު 7:45 ހާއިރު، މާތް ﷲ ދިވެހިންނަށް ނަޞްރު ދެއްވައިފިކަން ސިފައިންގެ މާ މަރުކަޒުގަ ހުންނަވާ، ދިވެހިރާއްޖޭގެ އަޑު މެދުވެރިކޮށް ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ ވެރިޔާ އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމް އިޢުލާން ކުރެއްވި. އެދުވަހަކީ ދިވެހި އުއްމަތުގެ ލޮބުވެތި އެންމެހާ ރައްޔިތުން އެކި ގޮތްގޮތުން ޖިހާދުގަ ބައިވެރިވި ދުވަހެއް. މާތް ﷲގެ ވާގިފުޅާއެކު މިދުވަހު ދިވެހިން ހޯދި ނަޞްރު ދިވެހިންގެ ހިތްތަކުން ފިލައިގެން ނުދާނެ. ދިވެހި ޤައުމު ދެމިއޮތްހާ ހިނދަކު މިދެންނެވި ޝަހީދުންގެ ޒިކުރާ އާކުރާނެ. އެ ހިތްވަރުގަދަ ބަޠަލުންނަށް ހިތާ ދުލުން ލެޔާ ވިންދުން އަބަދުވެސް ޝުކުރު ކުރާނަން. އެ މުޖާހިދުންނަށް ތާއަބަދު ކުރުނީސް ކުރާނަން. ދިވެހި އެތައް ލެޔެއް މަގުތަކާ ފާރުތަކަށް ބުރައިގެން ގޮސްފައިވީ ނަމަވެސް، މި ބަޠަލުންގެ މަތިވެރި ޖިހާދުން މި ފަސްގަނޑަށް ނަޞްރު ލިބި، މިއަދުވެސް ދިވެހިންގެ ދިދަ މިނިވަންކަމާއެކު އެ ހުރި އުސްމިނުގަ އެ ހުރީ ވިހުރި ވިހުރިލާ. އަލްޙަމްދުލިއްލާހް. ދިވެހި އެތައް ލެޔެއް މަގުތަކާ ފާރުތަކަށް ބުރައިގެން ގޮސްފައިވީ ނަމަވެސް، މި ބަޠަލުންގެ މަތިވެރި ޖިހާދުން މި ފަސްގަނޑަށް ނަޞްރު ލިބި، މިއަދުވެސް ދިވެހިންގެ ދިދަ މިނިވަންކަމާއެކު އެ ހުރި އުސްމިނުގަ އެ ހުރީ ވިހުރި ވިހުރިލާ. އަލްޙަމްދުލިއްލާހް.